第六十八章。第六十八章。善为士者不武。善为士者不武。善战者不怒。善战者不怒。善胜敌者不语。善胜敌者不语。善用人者为之下。善用人者为之下。是谓不争之德。是谓不争之德。是谓用人之力。是谓用人之力。是谓配天之极。是谓配天之极。